안녕하세요. 아, 오랜만이죠. 진짜 오랜만이죠. 차를 마저 완성시키려고 들어온 건 아니고요. 와우. 이거를, 그때 보여드렸던 익스 루더에 대해서 조금 더 알려드리고자 이렇게 왔습니다. 또 이래 돼 있네. 봐요. 지금 보시면은, 봐요. 도용이 여기 있는데 지금 화살표가 지금 여기 있잖아요. 이런 문제가 가끔 생깁니다. 이럴 때 예전에 말해드렸던 요거를 요 센터 여기 있다 여기 있다 여기 있다 요거 보이시죠? 좌측에 센터 여기를 센터로 맞춰 주시면 됩니다. 근데 사실 여기 이 도형 같은 경우에 센터로 맞추면 되는 게 아니라 여기 끝부분에 요 선에 여기 부분에 딱 중앙에 맞춰줘야 돼요. 중앙에 맞추는 방법은 여기 3D 요거를 활용해서 맞추면 되긴 하는데 지금 중요한 건 이게 아니니까 넘어가도록 하고요. 이렇게 센터를 맞춰줘야지 나중에 추후에 도형을 만들거나 작업을 했을 때 안 깨지게 됩니다. 오늘 제가 보여드릴 거는 이게 아니고 근데 박스 박스를 먼저 한번 만들어 볼게요. 아주 잘 보이는구만. 다시 크게. 하이브가 요건가? 오케이. 다 지웠고요. 이게 그때 자동차 봤을 때 여러분들이 에디터 펄리를 일단 도형화를 시켜주고요. 여기 이런 도형이 있다고 칩시다. 근데 이제 이 도형에서 내가 여기 가운데 구멍을 뚫을 때 두 가지 방법이 있어요. 어떤 두 가지 방법이냐? 3번 해서 선을 선택해서 2번인가? 2번. 선 2번. 선을 선택해서 콘택트로 선을 두 개씩 두 개 이렇게 지금 만들어 준 다음에 체크. 그리고 옆쪽으로도 만약 가운데에 만들고 싶을 때 이런 방법을 취하는 게 맞다라는 겁니다. 이렇게 잡고 여기서 익스트 루더를 쓰면 됩니다. 이렇게 했을 때 이렇게 보면은 파고 들어 올라갈 수도 있고요, 내려갈 수도 있어요. 이렇게 파고 들어가는 모습을 볼 수 있고요. 그런데 만약에 여기 끝부분에 도형을 만들게 되면 어떻게 될까요? 아마 지금 제가 생각하는 것처럼 만들 텐데 그때 그래서 저번 모델링이 실패한 이유가 저것 때문이거든요. 이렇게 했을 때 여기다 만들면 어떻게 될까요? 여기 4번 여기 여기 여기다 한번 익스루도를 적용시켜 보겠습니다. 요렇게 요렇게 되죠. 아래 면이 생깁니다. 아래 면이 올라오는 건 상관이 없어요. 근데 안으로 파고드는 거에서 면이 생겨요. 이거를 뭐 간단하게 생각하면 지우고 두 개의 면이 생기죠. 지우고 다시 이 부분을 접합해주면 되긴 돼요. 근데 여기 선이 꼬여버렸죠. 여기 선이 꼬여버렸어요. 꼬이면은 안 되는데. 그러면 여기서 푸는 방법은 뭐 많은데 솔직히 근데 이런 간단한 도용일 경우에는 그냥 여기 선을 여기 부분에 콘택트로 선택한 다음에 그냥 추가하면 돼요. 콘택트로 이렇게 한 개 추가를 해서
여기 선을 커서로 이어버리면 돼요. 커서로. 근데 만약에 아까 했던 것처럼 자동차 같은 경우에 복잡한 도형의 경우에는 이 방법이 안 되거나 어렵다는 거예요. 지금 자동차 보시면 저 아랫부분이 좀 이상하게 깨졌거든요. 그렇게 된다는 거예요. 그렇게 됐을 때 그렇게 되면 안 되니까 하는 방법이 뭐냐면, 생각난 게 뭐냐면은 이렇게 면을 선택해요. 면을 선택한 단계에서 요거 맞나? 기억이 좀 가물가물하네. 맞나 보다. 오케이. 선택한 단계에서 수치를 이렇게 이제 안쪽으로 도형을 만들어 주는 겁니다. 이렇게. 그리고 체크해 주시고, 만들어 줬죠? 이 안쪽으로 도형이. 그리고 이 단계에서 여기 전부 사각형이라서 별 이상 없죠, 전부. 그럼 이 단계에서 이렇게 집어넣으면은, 지금 피라미드죠. 만약 피라미드가 싫다고 하면은 수정하면 돼요. 이렇게. 지금 이렇게 요렇게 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 만드는데, 이거 만약 근데 이 부분은 똑같잖아요. 이 부분은 똑같은데 라고 생각할 수 있는데, 어떻게 만들고 이 부분을 그냥 선이 좀 부족하네. 요렇게 이제 똑같이 집어넣어서, 만약에 여기 선이 한 개 더 있다고 한다면은 지금처럼 이렇게 막 안 깨지겠죠? 요렇게 보면은 한번 보여드릴게요. 선을 두 개 지불해서 루프가 있네. 루프 선을 뺑 돌아서 잡아준 다음에 그리고 여기서 여기 엣지, 여기 엣지를 클릭해 주셔서 선을 이동해 주시면은 요런 식으로 지금 엣지를 풀고 논으로 다시 한 다음에 요런 식으로 아래쪽은 파고 들어가게, 위쪽은 다시 나오게 만들 수 있겠죠. 이렇게 만들 수가 있어요. 이렇게 만드는 게 좀 더 훨씬 편안하고 쉽고 간단하겠죠. 이런 식으로 하는 게 더 낫지 않을까 라는 걸 보여드리기 위해서 오늘 방송을 켰고요. 그리고 또 마지막 한 가지 더 풀고, 오늘 마지막 한 가지 더 지우겠습니다. 일단 봐요. 이렇게 보면 요 아래쪽이 봐요. 좀 이상하죠? 요렇게 좀 꼬였어. 내가 봐도 꼬였어. 그래가지고 보여드린 거고요. 그리고 보자. 저번에 보여드리려고 했는데 못 보여드린 게 있어요. 실은 그거를 보여드리기 위해서 또 한 개 더 가져왔고요. 여기서 그때 제가 이 도형을 마음대로 움직일 수 있다 했잖아요. 이미지는 그대로 둔 채로 크기를 조절할 수 있다고 했잖아요. 그래서 그거를 보여드리고자 왔습니다. 풀리를 해야 되나? 왜 이렇게? 언프리지. 잡혔네. 한 개를 이걸 복사해서 가져갈게요. 카피. 이거를 봐요. 여기서 도형에서
2번, 4번 폴리면을 선택한 다음에 여기 보면 요게 있어요. 요거. 여기에 뭔지는 영어명이라 잘 모르겠는데 요걸 클릭한 다음에 있나? 잠깐만요. 여기 있다. 요거를 클릭한 다음에 버텍스에서 요렇게 봐요. 움직여지죠? 근데 이미지는 안 움직이죠? 이미지는 안 움직이고 있죠? 요런 식으로. 근데 만약에 저거를 체크 안 하면은 어떻게 되느냐? 보여드릴게요. 한 개 더 카피를 해서 1번 버텍스에서 아까 그 체크를 풀어보겠습니다. 여기 있죠? 요 체크를 풀고 도형을 움직여보죠. 봐요. 이미지가 그대로 고정된 채로 늘어나죠. 이런 문제점을 극복할 수 있습니다. 좀 더 편리하게 만들어낼 수 있습니다. 이렇게 너무 장황하게 크면 불편하잖아요. 이렇게 이제 프리즈 해두고 이런 식으로 할 수 있습니다. 이 두 가지 팁을 좀 보여드리려고 오늘 방송을 켜게 됐습니다. 되게 별거 아니지만은 되게 중요한 팁이죠. 좀 더 선이 안 꼬이게 만들 수 있느냐. 그게 지금 이거 선이 너무 나 이거 필요선이었다. 필요선. 요거 만들기 위해 필요선이었다. 이렇게 잘 구분해야 된다는 점, 그런 점을 좀 알려드리고 싶었습니다. 오늘은 여기까지 하고요. 오늘 되게 금방 끝났죠? 12분 만에 다 끝났네. 꿀꿀TV 이렇게 끝나겠습니다. 수고하세요.